너희들이 가장 싫어하는 수학을 하는 거야. 네. 네, 알겠어요. 난 수학이 가장 좋아. 자, 수학책 32쪽 펴세요. 자, 수학 32쪽 활동 1번 누가 읽어볼까? 그래, 너 안경 쓴 애가 읽어보거라. 구수에서 구수를 빼시오. 과연 구수가 무슨 수일까? 1과 1입니다. 그래, 그거야. 너 정말 똑똑하구나. 자, 다음 시간 체육 시간이 쉬는 시간 끝나 줄 서거라. 히히, 내가 먼저 서야지. 나 누가 선생님 지금 줄 서래. 쉬는 시간 끝나야 줄 서로 했지.